గోదాదేవి అంటే ఆండాలు. ప్రభుజీ మీరు కూడా ఏదైనా కృష్ణుడి గురించి రోజుకొకటి లెక్కని చెప్పండి ప్రభుజీ. గోదాదేవి అంటే ఆండాలు కదా మాతాజీ. ఆండాలి ప్రభుజీ. అవును ప్రభుజీ. ఆండాలి పాసురాలు చెప్తారు. శ్రీరంగంలో ఉంటారు ప్రభుజీ. ప్రభుజీ విల్లిపుత్తూరులో ఉంది ప్రభుజీ. విల్లిపుత్తూరు విష్ణు చిత్తుడి కుమార్తెగా ఉంటుంది ఆమె. దొరుకుతుంది విష్ణు చిత్తుడికి తులసి వనంలో దొరుకుతుంది ప్రభుజీ గోదాదేవి. అంటే లక్ష్మీదేవి విస్తరణలు కదా లక్ష్మీదేవి విస్తరణ. తులసి మాలలు కట్టి ఆయనకి సమర్పిస్తుంది ప్రభుజీ. రోజు తులసి మాలలు ఆమె వేసుకుని ఆ బావి కూడా ఉంది ప్రభుజీ. ఆ బావిలో చూసుకుని ఇచ్చేదట ప్రభుజీ తండ్రి గారికి అవి వేయమని చెప్పి. అది ఆయనకి తెలుస్తుంది అనమాట. అది తెలిసిన తర్వాత ఆ మాలలు ఆపేసేటప్పటికి ఆ మాలలు నాకు కావాలి అని కృష్ణుడు ఆయనకి కల్లో కనిపించి చెప్తారు ప్రభుజీ. అది ఆ పాసురాలవన్నీ 30 days పాసురాలు తెల్లవారుజాము లేచి ఆమె అందరూ ఫ్రెండ్స్ అందరినీ లేపటము అదంతా ఉంటుంది ప్రభుజీ. దాంట్లో ఒక్కొక్క రోజు ఒక్కొక్క పాసురం. శ్రీరంగంలో మందిరం ఉంది కదా గోదావరి ఆండాలు. విల్లిపుత్తూరు ప్రభుజీ. లోగా కూడా ఉంది. శ్రీరంగం టెంపుల్ లో మెయిన్ టెంపుల్ లో కూడా ఉంది. శ్రీరంగంలో ఉంది ప్రభుజీ. అదే ప్రభుజీ గోపికలు కాత్యాయని వ్రతం చేస్తారు చూడండి. అదే మిరర్స్ ఆ ఫుల్ వాళ్ళ దీంట్లో వాళ్ళ బృందావనంలో ఉందా ప్రభుజీ? బృందావనంలో ఉందా ప్రభుజీ? ఉన్నాయి కంప్లీట్. ఓకే బృందావనంలో ఓకే దీంట్లో కరెక్ట్. శ్రీరంగం టెంపుల్ లో చూసాను నేను మందిరంలో. 30 days ఏదైనా ఒక 5 minutes చెప్పండి ప్రభుజీ కృష్ణుడి గురించి. అంటే కృష్ణ భక్తుల గురించి. అది భాగవతం క్లాస్ లో అది రిక్వెస్ట్ ప్రభుజీ. మీరు చూడండి మీ టైము మీ దీని ప్రకారం చూడండి ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇంకా పుస్తకం పంపలే వీళ్ళు చూస్తాను ఇప్పదైనా. అవునా? ఇంకా పంపలే బుక్స్. హరే కృష్ణ ప్రభుజీ. ఈ మంత్ ఎండింగ్ లోపల అయిపోతే చాలు మనకి మన కోరిక సర్ది. హరే కృష్ణ ప్రభుజీ. అంటే ఫుల్ సెట్ పంపుతున్నారు. ఒక్కొక్కటి వీళ్ళు ఇంకా నేను చెప్తాను ఈ రోజైనా అట్లీస్ట్ ప్రభుజీ. అయిపోతుంది చేసేది వీళ్ళు. ముగ్గులు వేస్తారు. నెక్స్ట్ గొబ్బెమ్మలు పెడతారు ప్రభుజీ. ఆవు పేడ పెట్టి గొబ్బెమ్మలు పెడతారు ప్రభుజీ. గొబ్బెమ్మలు పెట్టి వాటికి పూజ చేస్తారు. ప్రతిరోజు తెల్లవారుజామున లేచి ఆవు పేడ తీసుకొచ్చి గొబ్బెమ్మలు పెట్టడం, పూజ చేయటం కృష్ణుడు ఆరాధన ప్రభుజీ అంతా. మేము చిన్నప్పుడు చేసేవాళ్ళం ప్రభుజీ. మొత్తం చేసి కలిసేవాళ్ళం ప్రసాదాలు. అవునా? థ్యాంక్ యూ. ప్రకాష్ గారు మ్యూట్ పెట్టుకోరా. ఓ సారీ మాత. ఓకే చేస్తాము ఈరోజు. జయ రాధా మాధవ కుంజ బిహారీ జయ రాధా మాధవ కుంజ బిహారీ జయ గోపీ జనవల్లభ గిరివరధారి జయ గోపీ జనవల్లభ గిరివరధారి యశోదనందన వ్రజజనరంజన యశోదా నందన వ్రజ జన రంజన యమునా తీరా వనచారి యమునా తీరా వనచారి జయ రాధా మాధవ కుంజ బిహారీ జయ రాధా మాధవ కుంజ బిహారీ.
ओम नमो भगवते वासुदेवाय। नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं देवी सरस्वतीं सरस्वतीं व्यासम् ततो जयमुदीरयेत्। ततो जयमुदीरयेत्। नष्टप्रायेषु अभद्रेषु नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया नित्यं भगवत सेवया भगवती उत्तमश्लोके भगवती उत्तमश्लोके भवती नैष्टिकी। भक्तिर्भवति नैष्टिकीम्। श्रीमद्भागवतं प्रथमस्कन्धम् अध्यायं श्लोक 19వ అధ్యాయం 190। శ్లోకం 1. अध्यैव राज्यं बलमृद्धघोषं प्रकोपितं अदैव राज्यं बलवृद्धकोशम् अध्यैव राज्यं बलं हृद्धकोशम् अदैव राज्यं बलवृद्धकोशम् प्रकोपितब्रह्मकुलानलो मे प्रकोपितब्रह्मकुलानलो मे दहत्वभद्रस्य पुनर्न मे अभूत् भद्रस्य पुनमेव भूत्। पापीयसे धीर्द्विजदेव गोभ्यः अद्यैव राज्यं बलमृद्धकोशम् प्रकोपितब्रह्मकुलानलो मे ब्रह्मकुलानलो मे भद्रस्य पुनर्न मे अभूत् भद्रस्य पुनर्न मे अभूत्। पापीयसी धीर्द्विजदेव गोभ्यः पापीयसी धीर्द्विजदेव गोभ्यः अद्यैव राज्यं बलमृद्धकोशम् अद्यैव राज्यं बलमृद्धकोशम् प्रकोपितब्रह्मकुलानलो मे प्रकोपितब्रह्मकुलानलो मे अहत्वभद्रस्य पुनर्न मे अभूत् भद्रस्य पुनर्न मे अभूत्। पापीयसी धीर्द्विजदेव गोभ्यः అందరు భక్తులు చదవండి ఒక हरे कृष्ण प्रभु। अद्वैव राज्यं बलमृद्धकोशम् अद्यैव राज्यं बलमृद्धकोशम् प्रकोपितब्रह्मकुलानलो मे प्रकोपितब्रह्मकुलानलो मे महत्वभद्रस्य पुनर्न मे अभूत् भद्रस्य पुनर्न मे अभूत्। पापीयसी द्विजदेव गोभ्यः पापीयसी द्विजदेव गोभ्यः हरे कृष्ण प्रभु। अदैव राज्यं बलमृद्धकोशम् राज्यं बलमृद्धकोशम् प्रकोपितब्रह्मकुलानलो मे प्रकोपितब्रह्मकुलानलो मे दहत्वभद्रस्य पुनर्न मे अभूत्
पापीयसी भद्रस्य पुनर्मे अभूत् पापीयसी दीर्घ्विजदेव गोभ्यः पापीयसी द्विजदेव गोभ्यः। హరే కృష్ణ ప్రభుజీ. అది కట్ అయిందేమో ప్రభుజీది అని చెప్పాను ప్రభుజీ క్లాస్ లోది. హరే కట్ అయింది. హరే కృష్ణ. దైవరాజ్యం బలవృద్ధ కోసం ప్రకోపిత బ్రహ్మ కులానలో మే ప్రకోపిత బ్రహ్మకులాలలో దహత్య భద్రస్య పునర్వేవ అభూత్ దహత్వ భద్రస్య పునర్నమే అభూత్. పాపీయసి దీర్ఘజగ్దేవ గోప్యః పాపీయసి దీర్ఘజగ్దేవ గోప్యః. హరే కృష్ణ. అద్యైవ రాజ్యం బలమృద్ధ కోశం ప్రకోపిత బ్రహ్మ కులానలో మే దహత్వ భద్రస్య పునర్నమే అభూత్ పాపీయసి ధీర్వజదేవ గోభ్యః ద్విజదేవ గోభ్యః. అద్వైవ రాజ్యం బలమృద్ధ కోశం కోశం ప్రకోపిత బ్రహ్మ కులానలో దహత్వ భద్రస్య పునర్నమే అభూత్ పాపీయసి ద్విజదేవ గోప్యః హరే కృష్ణ. అద్వైవ రాజ్యం బలమృద్ధ కోసం ప్రకోపిత బ్రహ్మ కులానలో మే దహత్వ భద్రస్య పునర్నమే అభూత్ పాపీయసి ద్విజదేవ గోభ్యః హరే కృష్ణ ప్రభుజీ. అద్యైవ రాజ్యం బలమృద్ధ కోశం ప్రకోపిత బ్రహ్మ కులానలో మే దహత్వ భద్రస్య పునర్నమే అభూత్ పాపీయసి దీర్ఘజదేవ గోభ్యః హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. అద్వైవ రాజ్యం బలమృద్ధ కోశం ప్రకోపిత బ్రహ్మ కులానలో మే దహత్వ భద్రస్య పునర్నమే అభూత్ పాపీయసి ద్విజదేవ గోభ్యః హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. అద్వైవ రాజ్యం బలమృద్ధ కోశం ప్రకోపిత బ్రహ్మ కులానలో మే దహత్వ భద్రస్య పునర్నమే అభూత్
दहत्वभद्रस्य पुनर्नमे अभूत् पापीयसी द्विजदेव गोप्यः पापीयसी द्विजदेव गोप्यः అద్య ఏవ ఈనాడే రాజ్యం రాజ్యము బలం వృద్ధా బలము సంపదలు కోశం ధనాగారము ప్రకోపిత దహింపబడి బ్రహ్మకుల బ్రాహ్మణకుల అనలహ అగ్నిచే మే దహతో నన్ను దహించుగాక అభద్రస్య మంగళమును పునః తిరిగి నాయందు అభూత్ కలుగకుండునట్లు పాపీయసి పాపభూయిష్టమైన బుద్ధి ద్విజ దేవదేవుడు గోభ్యః బ్రాహ్మణులను భగవద్భక్తిని గోరక్షణమును నిర్లక్ష్యపరచిన కారణమున నేను అనాగరికుడను మరియు పాపిని అయి ఉన్నాను. అందుచే నా రాజ్యము బలము సంపదలన్నీ బ్రాహ్మణ కోపాగ్నిచే శీఘ్రమే భస్మిపటలము కావలెనని నేను వాంఛించుచున్నాను. దాని వలన భవిష్యత్తులో నేను అట్టి అమంగళకర లక్షణములచే నిర్దేశుడును కాకుందును. బ్రాహ్మణులను భగవద్భక్తిని గోరక్షణమును నిర్లక్ష్యపరిచిన కారణమున నేను అనాగరికుడను మరియు పాపిని అయి ఉన్నాను. అందుచే నా రాజ్యము బలము సంపదలన్నీయును కోపాగ్నిచ్చే శీఘ్రమే భస్మీపటలము కావాలని నేను వాంఛించుచున్నాను. దాని వలన నేను అమంగళకర లక్షణములచే నిర్దేశితుడను కాకుందును. మాతాజీ విజయంతి మాతాజీ మీరు నెక్స్ట్ చదవండి. మా కళ్యాణి మాతాజీ నిన్న కూడా వెయిట్ చేస్తుంటారేమో. కళ్యాణి మాతాజీ మీరు చదవండి భాష్యం. హరే కృష్ణ ప్రభుజీ. బ్రాహ్మణ సంస్కృతి, భగవద్భక్తి, గోరక్షణం అనేది మూడింటిని మానవ నాగరిక పురోగతి ఆధారపడి ఉన్నది. వర్తకము, వాణిజ్యము, వ్యవసాయమును, పరిశ్రమల ద్వారా కలిగే ఆర్థికాభివృద్ధి అంతయు ఈ మూడింటిని సంబంధించింది. స్క్రీన్ కొంచెం తెచ్చిన ప్రభుజీ కనబడట్లేదు. ఇంకొంచెం సంబంధంలోనే సంపూర్ణముగా వినియోగపడవలెను. లేనిచో నామమాత్రమైన ఆర్థిక పురోగతి కేవలము పతనమును మూల కారణమునే కాగలదు.
గోరక్షణమనగా బ్రాహ్మణ సంస్కృతి పోషించుట అని భావము. ఇక అట్టి బ్రాహ్మణత్వము భగవత్ చైతన్యము వైపునకు మనుజుని నడిపించి మానవ నాగరికత యొక్క పూర్ణత్వమును సిద్ధింపజేయగలదు. జీవితం యొక్క ఉన్నత నియమములను నాశనము చేయుట అందే కలియుగు లక్షించి ఉండును. కొంచెం ప్రపంచము కలిపురుషుని ఆధిపత్యము పరీక్షణ మహారాజు తీవ్రముగా ప్రతిఘటించినప్పటికీ అనువైన సమయమును అతడు తన ప్రభావమును చూపెను. కొంచెం స్క్రీన్ పరీక్ష చూపెను. తర్వాత స్క్రీన్ కనబట్ల. పరీక్ష మహారాజు వంటి బలవంతుడు రాజు కూడా ఆకలి దప్పులచే ప్రేరేపితుడై బ్రాహ్మణత్వమును అగౌరవపరచుటకు ఉద్యుక్తుడైనను. ప్రమాదవశాత్తుగా జరిగిన ఈ సంఘటనకు పరీక్షితుడు మిగులు చింతించను. బ్రాహ్మణ సంస్కృతి కొరకై ఉపయోగపడుతున్నందున తన రాజ్యము బలమును కూడబెట్టిన సంపదలన్నీయును భస్మీపటలము కావాలనను అతడు మనసారా వాచించెను. ఎచ్చటైతే ధన సంపదలు మరియు శక్తి బ్రాహ్మణ శక్తి భగవద్గీత గోరక్షణ పురోగతికై వినియోగింపబడవో ఆ దేశము లేక గృహమును నెక్కముగా అక్కడ స్క్రీన్ విధిచే వంచింపబడును. ప్రపంచ శాంతిని పురోగతిని మనసును వాంఛితమేనని ఈ శ్లోకం నుండి ఉపదేశము పొందవలసి ఉన్నది. ఆత్మనిర్మతలకై బ్రాహ్మణ సంస్కృతిని ఆత్మానుభావనమునకై కృష్ణ భక్తిని సంపూర్ణంగా నాగరికతను కొనసాగించుటకు అవసరమైన క్షీరమును సమృద్ధిగా పొందుటకు గోరక్షణమును అభివృద్ధి పరచుటకై ప్రతి గృహమును మరియు దేశమును సాయశక్తులై యత్నించవలసి ఉన్నది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సచింతయన్నిత్థం అతాశృణోద్యథా సుతోక్తో నిర్ధిస్తక్షకాఖ్యః మునేః సుతోక్తో నిర్ధిస్తక్షకాఖ్యః ప్రసాదుమేనేన చిరేణ తక్షకా నలం ప్రసక్తస్య విరక్తి కారణం సహ అతడు చింతించుచుండగా ఇత్తం ఆ విధముగా అప్పుడు అశృణోత్ వినెను యథా వలె ముని యొక్క సుత ఉక్తః బాలుడు పలికిన నిరతిః మరణము రక్షక ఆఖ్యః రక్షకుని ద్వారా సహ రాజు సాధు శుభవార్తగా మేనే అంగీకరించెను చిరేణ శీఘ్రమే తక్షక తక్షకుని అనలం అగ్ని ప్రసక్తస్య మిగుల ఆసక్తుడైన వాని విరక్తి వైరాగ్యమునకు కారణము పరీక్షిన్ మహారాజు ఆ విధంగా పశ్చాత్తాపము చెందుచుండగా ముని బాలకుడు ఒసగిన శాప కారణమున తక్షకుని కాటుచే కలుగుతున్న తన మృత్యువును గూర్చిన వార్తను వినెను. అది ఐహిక విషయముల ఎడ విరక్తికే కారణము కానందున దానిని అతడు శుభవార్తగా అంగీకరించెను. పరీక్షిన్ మహారాజు ఆ విధముగా పశ్చాత్తాపము చెందుచుండగా ముని బాలకుడు జోసకిన శాప కారణమున తక్షకుని కాటుచే కలుగునున్న తన మృత్యువును
రక్షకుని రక్షకుని కాటు తన వార్తను వినెను. తన మృత్యువును గురించిన వార్తను వినెను. తన మృత్యువును గురించిన వార్తను వినెను. అది ఐహిక విషయముల ఎడ విరక్తికే కారణం కానందున దానిని అతడు శుభవార్తగా అంగీకరించెను. విజయంతి మాత చదవండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. నేను మరి విజయంతి మాత చదవని. ఇది మీరు చదివారు కదా, కళ్యాణి మాత మీరు చదివారు కదా. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఆధ్యాత్మిక చదవండి మాతాజీ. విజయంతి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భాష్యము. ఆధ్యాత్మిక స్థితి ద్వారానే జన్మ మృత్యు పరంపరను ఛేదించుట ద్వారా నిజమైన ఆనందము లభింపగలదు. కృష్ణధామమును చేరుట ద్వారానే మనుషుడు అట్టి జనన మరణము పరంపరను ఆపగలడు. ఈ భౌతిక జగమునందు అత్యంత ఉన్నతమైన బ్రహ్మ లోకమును పొందినను మనుజుడు జన్మ మృత్యువులను తప్పించుకొనలేడు. ఈ విషయమును తెలిసినప్పటికీ మనము పూర్ణత్వ మార్గమును చేపట్టకున్నాము. పూర్ణత్వ మార్గము ద్వారా మనుజుడు సర్వ విధులకు భౌతికాస్తుల నుండి విడివడి భగవద్ధామమున ప్రవేశించుటకు అర్హుడవుచున్నాడు. అనగా భగవద్ధామమును చేరుటకు పేదరికము నందున్న వారు ఐశ్వర్యవంతుల కన్నను అధిక పాత్రులై ఉన్నారు. పరీక్షిత్ మహారాజు పరమ భాగవతోత్తముడు మరియు కృష్ణధామమున ప్రవేశించుటకు చక్కని యోగ్యత కలిగిన వాడు అయినప్పటికీ ప్రపంచ చక్రవర్తిగా అతడు కలిగి ఉన్నటువంటి ధన సంపత్తులు మొదలగునవి ఆధ్యాత్మిక జగత్తునందు భగవానుని నిత్య సహచరులలో ఒకనిగా ప్రభుజీ స్క్రోల్ చేయాలి ప్రభుజీ. హరే కృష్ణ. ఒకనిగా పరిపూర్ణమగు స్థానమును పొందుటకు అతనికి అవరోధములై ఉన్నవి. కనుకనే కృష్ణ భక్తునిగా అతడు బ్రాహ్మణ బాలుడు శాపమొజుకుటను వరముగా భావించెను. ఒసగబడిన శాపము వివేకరహితము అయినప్పటికీ సాంఘిక రాజకీయ కార్యములు రెండిటి నుండి అతనికి విరక్తిని కలుగజేయుటయే అందులకు కారణము. జరిగిన సంఘటనకు వగచిన పిమ్మట శమికముని సైతము తన వంతు కర్తవ్యముగా ఆ వార్తను రాజుకు తెలియజేసెను. తద్వారా రాజు భగవద్ధామమును చేరుటకు తగిన ఏర్పాట్లు చేసుకొనగలడని అతడు భావించెను. తన మూర్ఖపుత్రుడగు శృంగి శక్తివంతుడైన బ్రాహ్మణ బాలుడు అయినప్పటికీ అనవసరముగా శాపమునొసగుట ద్వారా ఆధ్యాత్మిక శక్తిని దుర్వినియోగపరచెనని అతడు రాజుకు కబురు పెట్టెను. ముని మెడలో మృత సర్పమును హారముగా వేయుట మరణ శాపము నొసగుటకు తగిన కారణము కానున్నను శాప నివారణ మార్గము లేని కారణమున వారము రోజులలో మృత్యువు ఎదుర్కొనుటకై సిద్ధమగుటకు పరీక్షిత్ మహారాజుకు. హరే కృష్ణ ప్రభుజీ. పరీక్షిత్ మహారాజునకు విషయము హరే కృష్ణ ప్రభుజీ. విషయము ఎరిగించబడెను. శమికముని పరీక్షిత్తు ఇరువురును ఆత్మ దర్శులైనట్టి వారు. శమికుడు యోగి కాగా పరీక్షిత్తు కృష్ణ భక్తుడై ఉన్నాడు. కనుకనే ఆత్మానుభవ విషయమున వారి ఇరువిరి నడుమ ఎట్టి భేదము లేదు. మృత్యువు ఎదుర్కొనుటలో వారిలో ఎవరు భయమును చెంది ఉండలేదు. పరీక్షిత్ మహారాజు ముని చెంతకేగి అతని క్షమార్పణమును కోరి ఉండేడి వాడే.
కానీ ఆసన్నమైన మృత్యువుని గూర్చిన విషయమును అత్యంత పశ్చాత్తాప హృదయముతో శమిక ముని తెలియజేసి యున్నందున తన దర్శనముతో అతనికి మరింత సిగ్గును కలిగించరాదని పరీక్షిత్తు భావించెను. తత్కారణమున అతడు ఆసన్నమైన మృత్యువు హరే కృష్ణ ప్రభుజీ మృత్యువు నెదుర్కొనిన కృష్ణధామమును చేరుటకే నిర్ణయించుకొనెను. జన్మ మృత్యు భరితమైన భౌతికత్వము నుండి బయటపడుటకు లేదా భగవద్ధామమును చేర సిద్ధమవుటకు మానవ జన్మము ఒక చక్కని అవకాశమై ఉన్నది. కనుకనే వర్ణాశ్రమ ధర్మమునందు ప్రతి స్త్రీ పురుషుడు ఈ ప్రయోజనార్థమే శిక్షణము గరుపబడుదురు. ఈ వర్ణాశ్రమ ధర్మమునకే సనాతన ధర్మమనియు నిత్య ధర్మము పేరు కలదు. భగవద్ధామమును తిరిగి చేరుటకు ఈ పద్ధతి మానవుని సంపూర్ణముగా సిద్ధము గావించుచున్నది. కనుకనే గృహస్థుడైన వాడు జ్ఞానార్థమై వనప్రస్థానిగా అరణ్యమున కేగవలెననియు ఆ పిదప అనివార్యమగు మృత్యువు సంభవింపగా మునుపే సన్యాసమును గ్రహింపవలననియు నిర్దేశింపబడుచుండును. తన మృత్యువార్తను 7 రోజులకు పూర్వమే తెలుసుకొని కలిగిన పరీక్షిత్ మహారాజు నిక్కముగా అదృష్టవంతుడు. సర్వులకు మృత్యువు అనివార్యము అయినప్పటికీ సామాన్యునికి మాత్రమే దానిని గురించి ప్రత్యేక సమాచారం లభింపబోదు. మూర్ఖ జనులు మృత్యువును సంబంధించిన నిశ్చింతమైన విషయమును మరిచి భాగవద్ధామమును చేర సన్నద్ధులు కావలసిన తమ ధర్మమును నిర్లక్ష్యపరుతురు. జంతు లక్షణములే అయిన తినుట, త్రాగుట, భోగించుట వంటి వాటితో వారు తమ జీవితమును నాశనము గావించుకొనుదురు. బ్రాహ్మణ సంస్కృతిని, కృష్ణ భక్తిని, గోరక్షణము నశింపజేయవలెనడి పాప కోరిక కారణముననే కలియుగ జనులు ఇటువంటి బాధ్యతారహితమైన జీవితమును అవలంబింతురు. ఈ 3 ముఖ్య నియమములకు ప్రభుత్వమే బాధ్యత వహింపవలసి వచ్చును. ఈ 3 అంశములను పురోగమింపజేయుటకు ప్రభుత్వము తగినంత ధనమును వెచ్చించి తద్వారా మృత్యు సన్నద్ధులగుటకు జనులను జ్ఞానవంతులను చేయవలెను. ఈ విధముగా ఉనర్చడి రాజ్యమే నిజమైన సంక్షేమ రాజ్యమై ఉన్నది. కనుక భారతదేశము మానవ జన్మ యొక్క చరమ లక్ష్యమైన భగవద్ధామమును గూర్చిన జ్ఞానము ఏమాత్రము లేనటువంటి ఇతర లౌకిక రాజ్యములను అనుకరించుటకు బదులు ఆదర్శనీయుడగు చక్రవర్తి అయిన పరీక్షిత్ మహారాజును అనుసరించుట పరమోత్తమము. భారతదేశ నాగరికతను సంబంధించిన ఆదర్శముల పతనము భారతదేశమునందేగాక ఇతర దేశములందును సాంఘిక జీవన పతనమునకు దారి తీసినది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామ్నే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇప్పుడు పరీక్షిత్ మహారాజు వాళ్ళు పశ్చాత్తాపం పడుతున్నారు. సో అక్కడ సామిక ఋషి పశ్చాత్తాపం పెట్టారు, ఇప్పుడు పరీక్షిత్ మహారాజు పశ్చాత్తాపం తీసుకుంటున్నారు వాళ్ళు కూడా. సో ఇద్దరు కూడా భాగవతోత్తమలే, గొప్ప భక్తులే. ఆ కారణమన్నా ఇది వాళ్ళ సహజ స్వభావం. వాళ్ళ ద్వారా జరిగిన ఒక కార్యము అది గొప్ప పాపము అనే వాళ్ళు ఇక్కడ భావించి
ఇది నేను పాపీయసి, నేను పరమ పాపిష్ఠుడు నేను అని భావించుతున్నాను. ఎలా పరమ పాపిష్ఠుడు? నేను క్షత్రియ, నేను మహారాజు. సో నా కర్తవ్యాలు ఉన్నాయి. ఏది నా కర్తవ్యము? నేను గోబ్రాహ్మణ వాడిని రక్షించాలి, నేను గోవులు రక్షించాలి, బ్రాహ్మణని రక్షించాలి నేను. సో ప్రతి ఒక్కరూ ఆధ్యాత్మిక పురోగతి సాధించడానికి నేను వాళ్ళకి ఒక వ్యవస్థ ఏర్పాటు చేయాలి. సో దాన్ని బట్టి చేసి నేనేం చేశాను? నేను ఒక అమాయక ఒక ముని బ్రాహ్మణుడు, వాళ్ళు నిజంగా వాళ్ళు ధ్యానంలో భక్తిలో ఉన్నారు, వాళ్ళు సమాధిలో ఉన్నారు భగవంతుని పైన. నేను ఆ వ్యక్తిని వాళ్ళకి గౌరవం ఇవ్వాలి. నేను దాన్ని విడిచేసి నేను వెళ్ళి ఒక మృత సర్పాన్ని వాళ్ళకి ఆహారంగా చేశాను కదా. ఇది ఒక గొప్ప పాపం. సో ఇంత పాపం అంటే ఇది నాకు త్వరనే నాకు శిక్ష కావాలి. నాకు అప్పుడు అవుతే నాకు ఇంకొకసారి నాకు తెలుస్తుంది, ఇంకొక టైం నేను ఈ రకంగా వ్యవహారం చేయను. నేను ఒక అలాగా వాళ్ళు భావించుతున్నారు. నేను ఒక రాజుగా ఉన్నాను, దీనిగా ఉన్నాను, దానికోసం ఒక అహంకారంతో వివరించాను అని భావిస్తున్నాను. యాక్చువల్లీ ఏది లేదు పరీక్షిత్ మహారాజ్కి. అయితే కూడా సహజ శుద్ధ భక్తులైన కారణమున ఆ జరిగిన ఒక సన్నివేశం అది భగవంతుల సంకల్పంతో వాళ్ళు రెస్పాన్సిబిలిటీ బాధ్యత తన పైన తీసుకుంటున్నారు. నేనే చేశాను, నేనే ఒక పొగరు, ఒక అహంకారంతో నేను ఇలా వ్యవహరించాను కదా అని వాళ్ళు, ఇది గొప్ప పాపం. సో బ్రాహ్మణులు గొప్ప వ్యక్తి, భగవంతుడికి అంత ఆత్మీయులు, శుద్ధ భక్తులు. శామిక ఋషి అంటే వాళ్ళు గొప్ప భక్తుడే, భాగవతం. సో ఆ వ్యక్తికి ఈ రకంగా నేను వ్యవహరించింది ఇది పాపం అని వాళ్ళు తెలుస్తున్నారు. సో యాక్చువల్లీ అవుతుంది, ఒక్కొక్క సమయం మిస్అండర్స్టాండింగ్ అవుతుంది అంతే. ఒక సన్నివేశాలు చెప్తారు, ఇది సన్నివేశం అలా ఉంటుంది, అది ఆ వ్యవహారం జరుగుతుంది. సో ఇక్కడ ఒక సన్నివేశం మేము వింటాం. ఏ సన్నివేశం? ఎన్నో ఇది సిమిలర్ ఇన్సిడెంట్స్ వస్తుంది. ఒక ఇన్సిడెంట్ ఇంద్రద్యుమ్న మహారాజు అనమాట. ఇంద్రద్యుమ్న ఒక మహారాజు. ఆ మహారాజు ఈ రకంగానే వాళ్ళు ధ్యానంలో కూర్చొని భగవంతుని తెలుస్తూ ఉంటారు. శుద్ధ భక్తుడు వాళ్ళు. ఆల్రెడీ మహారాజ కార్యం నిర్వహించి తర్వాత వానప్రస్థ జీవనం స్వీకరించి వాళ్ళు ఒక అరణ్యంలో చేస్తున్నారు. సో అక్కడ ఒక టైం ఏదో ఒక ముని వస్తారు. ఆ మునిను చూసి వీళ్ళని చూస్తారు. ఈ ఇంద్రద్యుమ్న మహారాజు ఏమంటారు, భగవంతుడిని స్మరిస్తుంటారు, కన్నులు మూసుకొని స్మరిస్తుంటారు. స్మరించి వాళ్ళు ఏదో ఒక భగవంతుడి లీల ఏదో ఒక స్మరించేటప్పుడు వాళ్ళకి ఒక ఆనందము ఏమో వచ్చి వాళ్ళు కొంత నక్కుతారేమో, ఒక స్మైల్, ఒక హాస్యం వాళ్ళు ఇచ్చేస్తారు. వాళ్ళ ముఖభావంలో వాళ్ళు ఒకటి నగే ఒక ఇది అవుతుంది. ఈ సన్నివేశం వాళ్ళకి తెలియదు, ఇక్కడ ముని వచ్చారు, నా ఎదుట ఉన్నారు. అయితే ఈ ముని మోస్ట్ అష్టవక్ర ముని అనుకుంటాను. అష్టవక్రం అంటే వాళ్ళు 8 రకంగా వాళ్ళ దేహంలో ఇది ఉంది అంటారు. తిరిగి ఉంది, చుట్టిగా ఉంది వాళ్ళ దేహం, స్ట్రైట్గా. ఇప్పుడు మనకి చూస్తాం చిట్టుగా లేదు అంటే పర్టికులర్లీ ఒక మనకి పారాలిసిస్, స్ట్రోక్ అంతా అవుతాయి. కొంతమంది మీరు చూడండి, వాక్ చేసేది ఇట్లా వాళ్ళు స్ట్రైట్గా వాక్ చేసేది అవ్వదు, కుంటుతనంగా ఇంకోటి వాక్ చేసేది. సో వాళ్ళు ఆ రకంగా నన్ను చూసి వీళ్ళు నవ్వుతున్నారు అని భావించి నువ్వు అది సేమా, నేను కన్ఫ్యూజ్. ఓకే, ఎనీవే. సో ఇక్కడ చెప్పేది గౌరవం ఇవ్వలే అంటే వాళ్ళకి నవ్విందో ఇంకొకటి చేసింది అనుకో, వాళ్ళకి నువ్వు ఒక ఏది ఏనిగగా పుట్టు నువ్వు అని వాళ్ళని షాపింగ్ చేసేది. ఒక మిస్అండర్స్టాండింగ్తో వాళ్ళు, అది యాక్చువల్లీ చెప్పేది భగవంతుడి సంకల్పం అని. ఎలా అంటే ఇంద్రద్యుమ్న మహారాజు నెక్స్ట్గా వాళ్ళు గజేంద్రుడిగా పుట్టుతారు. గజేంద్ర. ఇది ఇంద్రద్యుమ్న మహారాజు. ఈ ఇంద్రద్యుమ్న మహారాజు ఇంకొకరు ఇంద్రద్యుమ్న మహారాజు ఆ జగన్నాథ్పురి, దానికి వాళ్ళు కనెక్టెడ్. వాళ్ళు జగన్నాథ్పురి పాస్ట్ టైం ఇంద్రద్యుమ్న, ఇద్దరు కూడా పేరు ఇంద్రద్యుమ్న అని. సో ఎనీవే, సో తర్వాత గజేంద్ర, మనకు తెలుసు గజేంద్ర మోక్ష వాళ్ళుగా వచ్చేది. సో ఇది ఒకసారి మిస్అండర్స్టాండింగ్ అవుతుంది. అయితే ఇది భగవంతుడి సంకల్పంతో అవుతుంది. ఋషిమునిలతో ఒక శాపం అయ్యేది అన్న ఒక సన్నివేశం సామాన్యంగా. సో ఈ రకంగానే ఇంకొక సన్నివేశం అనేది నాకు తృప్తి వచ్చేది రూపగోస్వామి. స్వరూప గోస్వామి అంటే మన గొప్ప ఆచార్యులు, శ్రీ చైతన్య మహాప్రభుల నేర శిష్యులు. సో వీళ్ళు బృందావనంలో ఉన్నప్పుడు వీళ్ళు కూడా భగవంతుడ భక్తి కార్యాలు చేసేటప్పుడు ఒకరోజు ధ్యానంలో ఉంటారు, భగవంతుని స్మరించుతూ ఉంటారు. ఉన్నప్పుడు ఏదో ఒక వ్యక్తి వీళ్ళు ఎదుట, ఎవరో ఒక కుంటివాడు, లేమ్ పర్సన్, కుంటివాడు, భక్తుడే వాళ్ళు వెళ్తారు వీళ్ళు ఎదుట. వెళ్ళినప్పుడు ఇదే స్వరూప గోస్వామి వాళ్ళు నవ్వుతూ ఉంటారంటే తనలో వాళ్ళు భగవంతుని ఏమో స్మరించి ఏదో ఒక లీల భగవంతుని దాని స్మరణలో వాళ్ళు ఇది వాళ్ళకి వ్యక్తం చేసే ఒక భావం
అది ఏదైనా భగవంతుడిది ఏదో ఒక స్మరణ చేయొచ్చు, భగవంతుడి ఒక లీల, దాంట్లో వాళ్ళు ఏదో ఒక జోక్ సిచ్యువేషన్ దాంట్లో వాళ్ళు నవ్వేది అది వ్యక్తం అవుతుంది. ఆ వ్యక్తం అయ్యేది ఈ వ్యక్తి కూడా ఎవరో ఈ కుంటివాడైన ఒక భక్తుడు చూశారు. చూసి ఓ ఈ రూప గోస్వామి నన్ను చూసి వాళ్ళు నవ్వుతున్నారు, ఇది తప్పు ఇది అని వాళ్ళకి ఒకటి కొంత అఫెండ్ అవుతుంది. అఫెండ్ అంటే వాళ్ళకి అసమాధానం అవుతుంది. ఏమి ఇలా చేశారు ఈ వ్యక్తి నన్ను చూసి, ఈ రూప గోస్వామి నవ్వుతున్నారు నన్ను చూసి అంటే. ఆ వ్యక్తి కుంటివాడు అంటే కొంచెం నడిచేది దీంట్లో ఉండే కానీ నన్ను చూసి వాళ్ళు నవ్వుతున్నారు అని అనుకుంటారు. సో చెప్తారు కొంత ఆ సమయం తర్వాత రూప గోస్వామికి ఆ ఒక దివ్య ఆనందం రాదు మరల. ఎందుకంటే భగవంతుడి స్మరణలు చేసేటప్పుడు, భగవంతుడి భక్తి కార్యాలు చేసేటప్పుడు దివ్య ఆనందం ఉంది, అది శుద్ధ భక్తులు పర్టికులర్ దాన్ని అనుభవిస్తారు వాళ్ళు. అయితే తర్వాత చెప్తారు వాళ్ళకి ఆ ఆనందం రాదు. సో వాళ్ళకి విశ్లేషించారు వాళ్ళు, ఏ కారణమన నాకు ఆ భగవంతుడి స్మరణలా ఒక భక్తిలా ఆ దివ్య ఆనందం వస్తాలే కదా నాకు. సో వాళ్ళు శోధించారు, మళ్ళా అన్వేషించారు. నేను ఎవరికి కూడా అపరాధం చేయలే కదా. ఎలాంటి సమయంగా చెప్తారు, మనం భక్తులకి ఏదైనా అపరాధం చేస్తే ఇది ఒకటి ఈ దొరికే ఒక దివ్య ఆనందము మనకి వెళ్ళిపోతుంది మన నుండి. ఎందుకంటే భగవంతుడు ఆ రకంగా చేశాడు. మనం భక్తి చేస్తుంటేనో వేరే భక్తులకు కూడా మనం గౌరవం ఇవ్వాలి మనం. సో దీన్ని మేము చేయాలి. మేము అది లేకున్నప్పుడు వేరే భక్తులందరూ కృష్ణునికి చాలా ఆత్మీయులు. సో ఇది ఎలా సాధ్యమవుతుంది? ఇది మనం భగవంతుడిని ప్రేమిస్తాం, అయితే భగవంతుడి భక్తుల్ని ప్రేమించాము అంటే. ఇప్పుడు మనం ఇంట్లో ఉన్నప్పుడు తల్లిదండ్రులకి విధేయులుగా ఉన్నామంటే వాళ్ళకి ఈ రకంగా మనం విధేయులుగా ఉంటాం. అన్ని మన సహోదరులతో మనం మంచి వివరంలో ఉంటాం. అలాగనే భగవంతుడి పైన మనం ప్రేమిస్తున్నామంటే సహజంగా అన్ని జీవుల పైన మనం అదే రకంగా గౌరవం మర్యాద ప్రీతి ఉంటుంది మాకు. సో ఈ వ్యక్తి ఇప్పుడు ఆ వ్యక్తి కొంత ఇది తీసుకున్న కారణమున రూప గోస్వామి పైన ఒక అఫెన్స్ గా, ఒక అపరాధంగా భావించిన కారణమున వాళ్ళకి దివ్య ఆనందం అనుభవం కాదు. సో తర్వాత రూప గోస్వామి వెళ్తారు. దీనికి ఏమి తెలియదు, వాళ్ళకి కారణం తెలియదు. యాళ్ళు నాకు నేను జపం చేస్తున్నాను, నేను ఇంకా భక్తి సేవలు చేస్తున్నాను, అయితే ఏదో ఒకటి నాకు ఒక హృదయంలో ఏదో ఒకటి ఇది ఉంది, లోపం ఉంది, ఏదో ఒక అసమాధానం ఉంది. ఇది అసమాధానం అని వాళ్ళకి చాలా చిన్నది. యాక్చువల్లీ వీళ్ళు తెలిసి వాళ్ళని నవ్వలే. అయితే ఆ కుంట భక్తుడు అలాగా భావించాడు. వీళ్ళకి తెలియదు, వీళ్ళకి విషయం తెలియదు. సో కొంత సమయం తర్వాత వాళ్ళ అన్నయ్య సనాతన గోస్వామి దగ్గర వెళ్తారు. ఇది నాకు తెలిస్తే ఇది ఈ రకంగా నేను ఇప్పుడు భక్తి కార్యాలు చేస్తున్నాను, అయితే ఒకేమో అసమాధానం ఉంది నాకు, ఏది కారణం నాకు ఈ అసమాధానం? సో అప్పుడు సనాతన గోస్వామి చెప్తారు, నువ్వు ఒక ప్రోగ్రామ్ ఫంక్షన్ చేయి, దాంట్లో భగవంతునికి సంకీర్తన చేసి అంత భక్తుల్ని బృందావనంలో వాళ్ళు ఉండేది అంత నగరవాసుల్ని వాళ్ళని పిలిచి వాళ్ళకి పెద్దగా ప్రసాదము వితరించు, ఫీస్ట్ ప్రిపేర్ చేయని చెప్తారు. సో అప్పుడు నీకు తెలుస్తుంది ఎవరు రావట్లేదు ఆ సన్నివేశంలో, ఆ వ్యక్తికి నీ పైన ఏమో ఒకటి ఇది ఉంది, ఇల్ ఫీలింగ్ ఉంది, నువ్వు అపరాధం చేసినట్లు ఆ వ్యక్తికి అని అంటే వీళ్ళిద్దరూ మినిస్టర్స్ అంటే చాలా బుద్ధిమంతులు వీళ్ళు, వెనకాలి ఉన్నోళ్ళు నవాబ్ హుసేన్ షా. సో ఇప్పుడు కూడా బుద్ధిమంతులే. సో ఈ ఉపాయం చెప్తారు, ఈ రకంగా మీకు కనిపెట్టవచ్చు ఎవరు మన పైన కోపించుకోనో ఒక దీంతో అపరాధంతో ఉన్నారో తెలుస్తుంది నీకు అని చెప్తారు. సో అలాగనే నేను రూప గోస్వామి ఒక చిన్న ఫంక్షన్ ఏమో చేస్తారు. అంత బృందావన వ్యక్తులకి అందరికి కూడా వాళ్ళు ఎలాగో వార్త పంపనో లేకపోతే వీళ్ళే స్వయంగా వెళ్ళో మోస్ట్ వార్త పంపుతారు అనుకుంటా, అనౌన్స్మెంట్, రండి ఇలాగ ఒక ఫంక్షన్ జరుగుతుంది. సో అందరూ వస్తారు, చాలా మంది వస్తారు. అప్పుడు అంతా చేసి అంత అవుతుంది. అప్పుడు నోటీస్ చేస్తారు, ఒక వ్యక్తి రారు. ఎవరు? ఈ కుంటి అయిన ఒక భక్తుడు, కుంటివాడు. సో రూప గోస్వామి త్వరనే వెళ్తారు. అక్కడ వెళ్ళి, నువ్వు ఎలా మీరు రావాలి, నేను ఒక ప్రోగ్రామ్ చేశాను, అందరూ వచ్చారు, మన ఇక్కడ బృందావనంలో నిలిచిండి అంత భక్తులు అందరూ ప్రశంసించారు, మీరు యాళ్ళు రాలే. సో అప్పుడు రూప గోస్వామికి ఆ వ్యక్తి, ఆ రోజు నన్ను చూసి నువ్వు నవ్వుతున్నావా, నువ్వు ఇప్పుడు నువ్వు పిలుస్తున్నావా అంటే ఆ వ్యక్తికి రూప గోస్వామి ఆ రోజు నవ్వింది ఒక ధ్యానంలో ఉన్నప్పుడు వాళ్ళు మిస్అండర్స్టాండ్ చేసుకొని వాళ్ళు అపరాధంగా భావించారు. సో చెప్తారు అది ఒకటి వాళ్ళకి వాడు భక్తుడే, యాక్చువల్లీ కుంటివాడుకు భక్తుడే, అయితే వాళ్ళు ఆ రకంగా భావించింది అది చెప్తారు. వీళ్ళకి ఆ భగవంతుడి భక్తిలో దివ్య ఆనందము దొరికేది కాలే అని సన్నివేశం. సో ఈ రకంగా మనకి తెలిపించేది ఏమంటే, మనం భక్తి కార్యాలు చేసేటప్పుడు వేరే భక్తులకి కూడా గౌరవించి ఏమి మనకి ఎంత అవుతుందో అంత మనం. అయితే భౌతిక జగత్తు అంటే అది అవాంఛితంగా ఒక సమయము జరిగిపోతుంది, వాళ్ళు ఇంకొక మిస్అండర్స్టాండ్ చేసుకుంటాం. అయితే మనము కూడా మన సైడ్ నుంచి చాలా జాగరూకంగా మనం అభ్యసించాలి భక్తి కార్యాలు అని చెప్పేదానికి మనకి ఇది కల్పిస్తారు. ఇక పరీక్షిత్ మహారాజు అలాగనే భావించుతుండేది, ఏమీ తప్పులే, ఎవరిది? ఆ ఋషిది, సామిక ఋషిది. నేను ఎంత పాపిష్టుడు, నేను
వాళ్ళని గౌరవం విడిచేసి నేను వాళ్ళని ఇది ఉప్పుగా హారంగా ఒక సర్పంని పెట్టాను కదా, సో నాకు ఇప్పుడే త్వరనే నాకు రావాలి, నాకు దీనికి శిక్ష త్వరనే రావాలి నాకు అని వాళ్ళు భగవంతునికి వాళ్ళు ప్రార్థిస్తున్నారు. సో ఇది ఇది శుద్ధ భక్తులు మహాభాగవతోత్తముల వ్యవహారాలు. సో ఇవి వ్యవహారాలు. సో పాపియసి ది ద్విజదేవ గోభ్య. సో ప్రభుపాద చెప్తుండేది ద్విజదేవ గోభ్య. ద్విజ అంటే బ్రాహ్మణ కల్చర్, ద్విజత్వం. సో దీన్ని సంస్కృతి నాగరికతలో ఉండాలి. సో ఇది ఉన్నప్పుడు మనకి ఆధ్యాత్మిక పురోగతి సాధించేకి సాధ్యమవుతుంది. బ్రాహ్మణికల్ కల్చర్ అంటే సత్వగుణం వాళ్ళ బ్రాహ్మణ కల్చర్ అంటే ఎవరు దాన్ని అభ్యసిస్తున్నారు, ఆ ధర్మ నియమాలు పాలిస్తున్నారు, వాళ్ళ రక్షణ, వాళ్ళ గౌరవము. సో ఇది వాళ్ళు శిక్షణ ఇస్తారు. బ్రాహ్మణులు ఎవరికి కూడా ఒక గురువు కావాలి సమాజానికి. ఒక బ్రాహ్మణికల్ కల్చర్ ఉంటే వాళ్ళు సరైన మార్గదర్శనం ఇస్తారు. ఈ సన్నివేశంలో ఈ సమస్యకి ఏం పరిష్కారం అని వాళ్ళు ఇస్తారు. ఈ భౌతిక వ్యవహారాలకి కూడా ఇస్తారు బ్రాహ్మణిక. ఫైనల్గా అంతిమంగా భగవంతుడి భక్తి ఎలా కార్యం చేయాలి అంటే అది మన పరిపూర్ణత్వం. భగవద్ధామ చేరేది మన పరిపూర్ణత్వం. సో దానికి ఈ బ్రాహ్మణత్వం అని కొంతమంది దాన్ని అభ్యసించుతుంటే సత్వగుణంలో ఉండి వాళ్ళు ఉండే వ్యక్తుల్ని వాళ్ళు రక్షించే కారణంగా వాళ్ళ ద్వారా మనకి ఆధ్యాత్మిక పురోగతి, ఆధ్యాత్మిక ఉపదేశం దొరికి మనకి భగవంతుల అనుభూతి దొరుకుతుంది మనకి. సో దానికి చెప్తున్నారు ద్విజ దేవ గోవులు కూడా ముఖ్యం. అంటే గోవులు వాళ్ళ రక్షణతో మనకి కావాలండే ఆహారము, అంత పౌష్టికాంశం ఉండే ఒక శక్తివంతమైన దేహం దొరుకుతుంది. అలాగనే ఒక మెదుడా కూడా దొరుకుతుంది మనకి. సో ఇది చాలా ఇంపార్టెంట్. గోరక్షణ ఇంపార్టెంట్. గోరక్షణ అలాగనే బ్రాహ్మణికల్ ఇది సివిలైజేషన్, బ్రాహ్మణ నాగరికత, ఇది ఎవరు దీన్ని ధర్మం పాలిస్తున్నారు వాళ్ళకి సరైన రక్షణ ఇచ్చేది. ఇదంతా బాధ్యతలు రాజు. ఇది అధికారంలో ఉండే వ్యక్తి మొదట కర్తవ్యం వాడిది. మొదట కర్తవ్యం ఫస్ట్ మనం ఏదైనా మనకి దేహంకి ఏమైనా అవుతుంది అనుకోండి, అప్పుడేం చేస్తాం మనం? ఏదైనా ఎవరు అటాక్ చేస్తారు, మనకి అటాక్ చేస్తే మనం తలని ఫస్ట్ రక్షించుకుంటాం. కరెక్టా? అన్ని రక్షించుకుంటాం లేదనేది కాదు. మనం మీరు కాళ్ళని నరికేయండి, చేతులని నరికేయండి మేము చెప్పం. అయితే మొదటగా తలని రక్షిస్తాము. ఎందుకంటే తల లేకుంటే ఇంకేమీ లేదు మాకు. సో ఆ రకంగా సమాజంలో ఈ ఒక మార్గదర్శనం ఇచ్చే ఆ వ్యక్తులు మొదటగా వాళ్ళ రక్షణ జరుగుతుంది. సో ఇప్పుడు ఆ పరీక్షిత్ మహారాజు వాళ్ళు పశ్చాత్తాపం పడుతుండేది, నేను ఒక బ్రాహ్మణుడు, ఒక ఋషిముని, ఏమీ ఒక పాపమే లేదు అంత వ్యక్తి, ఆ వ్యక్తిని నేను మిస్అండర్స్టాండింగ్ చేసుకొని నేను ఈ రకంగా శిక్షించాను కదా, ఇది తప్పు కదా. సో మనము ఆ రకంగా చూసేది ఫస్ట్ డ్యూటీ ఎవరిది? అధికారి, రాజు ఎవరున్నారు, ఎవరు దీన్ని ధర్మ పాలన చేస్తున్నారు వాళ్ళని రక్షించాలి. అమాయకులు వాళ్ళకి రక్షించుకోనికి అవ్వదు. బ్రాహ్మణులు వాళ్ళకి ఇంకేమీ శక్తి లేదు, అది క్షత్రియుడికి ఉంది ఆ సామర్థ్యం. సో వాళ్ళని రక్షించారు. ఇట్లా మన చేతులు వచ్చి రక్షించింది నేను చాలా సమాజంనే వాళ్ళు రక్షించుతారు. దాంట్లో ఫస్ట్గా రక్షించేది వాళ్ళు బ్రాహ్మణ నాగరికత, దాన్ని వాళ్ళు రక్షిస్తారు. గోవుల్ని రక్షిస్తారు. సో గోవులకి ఎవరు రక్షణ చేసేకవుతుంది? వేరే ఎంతెంతో పులిలు ఉన్నాయి, ఇంతెంతో ఇది సింహం ఉన్నాయి, అంతా అది దాంట్లో చేతిలో ఇది ఉంటుంది, అది ఉంటుంది, అది వచ్చే ఇచ్చేస్తుంది. అయితే గోవులు అమాయక ప్రాణి, అమాయక జంతువు. సో దానికి రక్షణ కావాలి. సో ఆ రకంగా ఇది చాలా బాధ్యత రాజుది, ఈ గోవులు రక్షించి. గోవులు విశేషంగా అది వైశ్యులు చేస్తారు. అయితే కూడా అది వాళ్ళు చేస్తున్నారు కదా అనే క్షత్రియుడు చూడాలి. అది చూడు చేసి క్షత్రియులు వాళ్ళే రాజు, మీరు ఓపెన్ చేయండి స్లాటర్ హౌస్, ఇంకొకటి లైసెన్స్ ఇస్తాం మనము, ఇంకా ఫెసిలిటీస్ ఇస్తాం, మీకు ఈ స్థలం కావాలా? మనకి మందిరానికి స్థలం ఇవ్వరు గవర్నమెంట్. మేము ఇక్కడికి వెళ్ళి గవర్నమెంట్కి అడుగుతాం, సర్కారానికి ఏదైనా కూడా జాగా ఉందా, కొంత స్థలం ఉందా, మాకు కొంత భగవద్గీత ప్రచారం చేసినాక మనకి మందిరానికి కొంత స్థలం ఇవ్వండి. లేదు, స్థలం లేదు మనకి ఇక్కడ ఈ దీన్ని చెప్తారు. అయితే కబేళాలకి దానికి స్థలాలు చాలా ఉన్నాయి, గవర్నమెంటే దానికి కావాల్సిన అలాట్మెంట్ చేస్తారు. ఈ రకంగా అంతా ఉంది. గవర్నమెంటే దాన్ని లైసెన్స్ దాన్నే వాళ్ళే ఇచ్చేసి ఇవంతా జరుగుతుంది. సో ఇదంతా ఇది చూసేది ఇది కలియుగ ప్రభుత్వం. లేకుంటే ప్రభుత్వం అంటే వాళ్ళు గోవుల్ని వాళ్ళు రక్షించాలి, వాళ్ళు చూడాలి ఎవరు ఉన్నారు, వైశ్యులుగా ఉన్నారు, కార్యాలు చేస్తున్నారు, వ్యాపారము, ఇది రైతులు, వాళ్ళు రక్షిస్తున్నారా? సో వెనకాల ఎంతగా అంటే ప్రతిరూ రక్షిస్తున్నారు గోవు రక్షణ. కేవలం వైశ్యులనే కాదు, బ్రాహ్మణులు కూడా కొంత వాళ్ళకి ఎంత అవుతుందో ఒక 10 ఆవులు పెడతారో 20 ఆవులు పెడతారో రక్షిస్తుంటారు. వైశ్యులు నందమహారాజు 9 లక్షల ఆవులు, ఒక 1 కోటి ఆవులు, ఆ రకంగా వాళ్ళు అంత ఆవుని రక్షిస్తుంటారు. సో ఇది
గోరక్ష అంటే ప్రతి ఒక్కరు చేయాలి, వాళ్ళ శక్తి ఎంత వైశ్యులు విశేషంగా చేస్తారు, మహారాజులు దాన్ని చూస్తారు, అది అవుతుంది అని చూస్తారు. సో దాంతో మనకి దొరికే ఒక ప్రొడక్ట్స్, ఒక పాలు, ఒక వెన్న, ఒక ఇదంతా దాని ద్వారా యజ్ఞాలు చేస్తుండ్రి, దాంతో వాళ్ళు భగవంతుడ సంతృప్తి చేస్తుండ్రి. సో ఇదంతా ఇది లేదు, ఇప్పుడు పతనమైంది. ఇది పరీక్షిత్ మహారాజు కూడా చూస్తుండేది ఇది. నేను కూడా ఏదో కొంత మిస్అండర్స్టాండింగ్ చేసుకొని దీనికి నేను కూడా ఒక కారణమయ్యాను కదా, నాతో ఇది కూడా చెప్తున్నారు. కలియుగం రావాలి, సో భగవంతుడ సంకల్పం. పరీక్షిత్ మహారాజు కూడా కొంత ఒక సమయం, కొంత ఎఫెక్ట్, కొంత సిచ్యుయేషన్, కొంత దీంట్లో ఇది అవ్వారు. బట్ ఎనీవే పరీక్షిత్ మహారాజు శుద్ధ భక్తుడు. అయితే మనకి ఇది కావాలి, ఇది చెప్తుండేది. ఇవంతా లేకుంటే నెక్స్ట్ రేపు డిస్కస్ చేస్తాం. నెక్స్ట్ ఒక ఈ గోవు రక్షణ, ఈ ద్విజ, ఇది దేవ, ఇది కల్చర్. ప్రభుపాద 3 పదాలు పిలుస్తున్నారు. బ్రాహ్మినికల్ కల్చర్, గాడ్ కాన్షియస్నెస్ అండ్ కౌ ప్రొటెక్షన్. సో ఇది చాలా చాలా ముఖ్యం. ఇది లేకుంటే ఏది నాగరికత కూడా అది నాశనం అయిపోతుంది అని వాళ్ళు చెప్తున్నారు. సో ప్రతి ఒక్కటి ఉండొచ్చు, మన అడ్వాన్స్మెంట్, ఇండస్ట్రియల్ అడ్వాన్స్మెంట్, ఎకనామికల్ డెవలప్మెంట్ ప్రతి ఒక్కటి చేస్తున్నాము. అయితే ఇది చేసేటప్పుడు ఇది ప్రాముఖ్యంగా మొదట ఎదుట పెట్టుకొని ఈ రక్షణం చేసి మనము సరి మార్గంలో వెళ్ళాలి. లేకుంటే అది తాత్కాలికంగా ఒకటి ఏమో మనకి భౌతిక ఆనందం దొరకవచ్చు, భౌతిక ఇది కనిపిస్తుంది. అయితే ఆ రకమైన సమాజాలు, ఆ రకమైన దేశాలు, నాగరికతలు కూడా అది నాశనం అయిపోతుంది అని ఇక్కడ చెప్తున్నారు. సో ఇది తెలుసు వీళ్ళకి, పరీక్షిత్ మహారాజుకి. సో వాళ్ళు కోరుతుండే అధ్యైవ, ఇప్పుడే నన్ను నుండి ఇవంతా వెళ్ళిపోయింది. రాజ్యం, బలం, వృద్ధం, కోశం, ఇదంతా ఏదేది ఉంది నేను సాధించాను, నాకు నా తాతగారించి దొరికిందో, ఇక్కడ నేను గ్రహించిందో, ఈ రాజ్యం కావచ్చు, బలం కావచ్చు, సంపత్తులు కావచ్చు, ధనాగారం కావచ్చు, ప్రతి ఒక్కటి నన్ను నుండి ఇప్పుడే త్వరనే వెళ్ళిపోయింది అని వాళ్ళు యాక్చువల్గా నెక్స్ట్ శ్లోక మేము వినింది ఆనందంతో వాళ్ళు స్వీకరించారంట. ఏమి వాళ్ళు అయ్యో నాకు వెళ్ళిపోయింది కదా అని వాళ్ళు, దీనికి కాదు, నాకు మంచిదైంది, నాకు గుడ్ న్యూస్, నాకు ఒకటి మంచి వార్త ఇది అని స్వీకరించారు. సో ఇది పరీక్షిత్ మహారాజు. సో చూస్తాం రేపు నెక్స్ట్ భావార్ భాషను కూడా కొంత రేపు డిస్కస్ చేస్తాం. హరే కృష్ణ అందరి భక్తులకి.